पोरी नी रूपे बाई मजा मंतये निके सुडसी अंजल गल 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 खूब नेकने के ना दिल अरसी गयाला। హలో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. సో వీడియో కంపల్సరీగా లైక్ కొట్టండి అండ్ వీడియోని కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో చాలా వీడియోస్ వస్తూ ఉంటాయి, ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకుంటే నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో ఇన్స్టాలో చాలామంది చూస్తున్నారు, యూట్యూబ్లో ఏమో తక్కువ మంది చూస్తున్నారు. సో ఇన్స్టాలో వచ్చిన రీచ్ యూట్యూబ్లో కూడా రావాలి అని కోరుకుంటున్నా. సో మీరు చూసిన మీ ఫ్రెండ్స్కి షేర్ చేయండి. సో ఎక్కువ మందికి రీచ్ అవ్వాలి ఫ్రెండ్స్. తప్పకుండా నా కోసం ఒక హెల్ప్ చేయండి. సో వీడియోస్ ఎంతమందికి రీచ్ అయితే అంత వీడియోస్ చేయడానికి ట్రై చేస్తా. తప్పకుండా వీడియోని షేర్ చేయండి, నచ్చితే మాత్రం లైక్ కొట్టండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేద్దాం. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ఇలా ప్రతి ఫోటోకి ఒక్కటే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో బ్యాక్ వచ్చేసేయండి, బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫొటోస్ ఉంటాయి. స్కిప్ చేయకుండా చూడండి, స్కిప్ చేస్తే కన్ఫ్యూజ్ అవుతారు. తప్పకుండా కన్ఫ్యూజ్ అవ్వకుండా ఉండాలంటే చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో దిగా, ఈ ఫస్ట్ ఫోటో దిగా దీన్ని పేస్ట్ కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో దిగా ఈ ఫస్ట్ ఫోటోని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్, మళ్ళీ దాని తర్వాత సెకండ్ ఫోటో పేస్ట్, మళ్ళీ ఇంకో ఫోటో పేస్ట్. 3 ఫొటోస్ అయినాయిగా, మళ్ళీ చెప్తా, ఇంకా 4 ఫొటోస్, 4వ ఫోటో పేస్ట్. సో ఇక్కడ 4 ఫొటోస్ పేస్ట్ చేసుకోండి. 4 ఫొటోస్ పేస్ట్ చేసి మధ్యలో వచ్చేసేయండి. డైరెక్ట్ మధ్యలో వచ్చేస్తే ఇక్కడ 2 ఫొటోస్ ఉంటాయి, వీటికి యాడ్ చేసుకోండి. సో ఈ ఫోటో మీద పేస్ట్, 20 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర, మళ్ళీ 21 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ 2 ఫొటోస్ని యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసుకోండి. సో బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కొక్క ఫోటోని యాడ్ చేసుకోవాలి. సో ఇక్కడ టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి యాడ్ చేసుకోండి. సో ఇక్కడ 6 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 1 2 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇది కంప్లీట్గా చివరి వరకు సేమ్ ఉంటుంది. 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో చివరి వరకు ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో 3 ఫొటోస్ వదిలేసేయండి, ఒక ఫోటో పేస్ట్ వేసుకోండి. 3 ఫొటోస్ వదిలేసేయండి, ఒక ఫోటో పేస్ట్ వేసుకోండి. సో ఇలా కంప్లీట్గా లాస్ట్ వరకు ఇదే ఉంటుంది. ఇలాగే సేమ్ ఫాలో అవ్వండి, లాస్ట్ వరకు కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఇలా ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి. సో 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్. ఇలా కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో కంటిన్యూగా లాస్ట్ ఇక్కడ 13 సెకండ్ వరకు యాడ్ చేసుకోవాలి. 13 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఇదిగా, మూడవ ఫోటో, ఈ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసుకుంటూ పోవాలి. సో ఇక్కడ 7 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ వేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. 2 ఫొటోస్ పేస్ట్ చేసి మధ్యలో 2 ఫొటోస్ వదిలేసేయాలి. 2 ఫొటోస్ పేస్ట్ చేశారు కదా, 2 ఫొటోస్ వదిలేసి మళ్ళీ 2 ఫొటోస్. సో చిన్న సైజ్ ఫొటోస్ ఉంటాయి. సో అన్నిటికంటే చిన్న సైజ్ ఫొటోస్ 2 ఫొటోస్ ఉంటాయి, వాటిని పేస్ట్ చేసుకుంటూ చివరి దాకా వెళ్ళాలి. ఇది కూడా సేమ్ ప్రాసెస్.
2 ఫొటోస్ యాడ్ చేసుకోవాలి, 2 ఫొటోస్ వదిలేసేయాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి, 2 ఫొటోస్ వదిలేసేయాలి. సో ఇది కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే ప్రతి ఫోటోని పేస్ట్ చేసుకుంటూ చివరి దాకా వెళ్ళాలి. సో ఇలా ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ యాడ్ చేసుకుంటూ చివరి దాకా కంప్లీట్ చేసుకోండి. సో ప్రతి ఫోటో మీద ఇలా టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఇక్కడ టైమింగ్ చెప్తా, నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ వరకు ఒకటి ప్రాసెస్ ఉంటుంది. లాస్ట్ ఫోటో 30 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో ఉందిగా, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ వరకు ఓపెన్ చేస్తే ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఇక్కడ 7 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 3 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇది లాస్ట్ వరకు సేమ్. 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో ఇలా మొత్తం చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి, ఫోటో మీద టచ్ చేసుకోండి అండ్ పేస్ట్ వేసుకోండి. సో ఇలా మొత్తం ప్రాసెస్ కంప్లీట్ అయ్యే వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇదే ప్రాసెస్లో కంప్లీట్గా యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఇక్కడ 29 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.